Are you wrong, lady? No, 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 no. Don't kill her. Don't kill her. Fucking hell. Welcome to my channel. My name is Mari, and today we're going to be reacting to episode 9 of Never Let Me Go. I wasn't supposed to watch another episode today. I was just going to stop after episode 8, but I kind of really want to keep going. And so I think I can squeeze another episode tonight. And so I'm doing it. Like, I don't care. YOLO, right? So, like, I don't know what to expect of this episode, except that it seems like they're finally leaving the island after all, as they should. I mean, they are on the run. They really should not stay there any longer after Nung having used his credit card and thus giving away their location. But I'm a little bummed the whole time they spent on that island. It was the best food for us. I am curious though to watch what comes next. Before we get into the episode, I would like to remind everyone that you can go over to my Patreon, where you'll find my full uncut reactions to King Barca series, Love in the Air, and Between Us. You'll have access to shows that are not allowed here on YouTube, like Korean BLs, Japanese BLs, Taiwanese BLs, and some Thai BLs as well. You'll also have early access to whatever I'm currently reacting to here on the channel. The link will be in the doobly-doo down below if you're interested. And so, without any further ado, let's just dive right in. มีลูกค้าโทรมาจองสัตว์จะบินมาจากเยอรมันเลยนะเว้ยว้าวปั๊บว่าแม่เนี่ยเป็นช่างฝีมือระดับโลกเลยนะเว้ยแค่ส่งคอนเซ็ปต์มากูก็เนรมิตลายให้ได้เลย I kind of really do like the designs that she does though มึงอยากสักลายอะไรยันยิงไม่เข้าฟันไม่เข้าเนี่ยกูสักให้มึงไม่ได้หรอกนะกูไม่มีวิชาคมเว้ยไม่ใช่แม่คือผมอยากสักอะไรที่มันจะมีความหมายผมตลอดไปถ้ามึงมีความคิดว่ามึงจะสักชื่อ I would advise against it ไปได้ Yeah กูไม่อนุญาตไอ้พวกวัยรุ่นข้างรักเนี่ยกูเห็นมานักต่อนักเลย That's never a good idea รักกันดีรักแม่อย่าดูถูกความรักผมดิคือผมก็ไม่รู้หรอกนะแม่ว่าในอนาคตอะผมกับคุณหนึ่งจะยังอยู่ด้วยกันอยู่ไหมอะแต่ว่าตอนเนี้ยทั้งความรู้สึกแล้วก็ความสุขที่ผมมีให้คุณหนึ่งอะมันจะอยู่ติดตัวไปตลอด Yeah I think that's beautiful จริงนะ Just don't get his name tattoo คุณหนึ่งจะเป็นยังไงอะแต่ผมก็จะยังรู้สึกแบบเนี้ยI mean, given that this is a show, like, I 100% believe that they will be happily ever after, you know what I mean? But in real life, that's a little more complicated. Just do something symbolic, not anything explicit, like, no names, no nothing like that.This place is gorgeous. เอาลูกครับไหมอาม่าที่ศาลเจ้าเขาให้มาเขาบอกว่าเป็นผลไม้มงคลมีความหมายดีด้วยนะหมายความว่าจะผ่านไปได้ทุกอุปสรรคสักคำไหม Why does he look so down? What happened? เป็นไรอ่ะถอนหายใจซะแก่เลยผมเครียดอยู่ครับคุณหนึ่งเรื่องอะไรอ่ะแม่เหรอเปล่าครับผมเครียดเรื่องคุณสุภกิจมากกว่าที่คุณหนึ่งไปกดเงินมาเนี่ยเขาจะตามเราเจอไหม Yes that's why you need to move ว่าเขาจะหาเราเจอไหมคุณหนึ่งครับผมจริงจังนะเครียดอยู่มึงไม่ต้องเครียดมันผ่านมา3วันแล้วถ้าเขาจะหาเราเจอนะก็หาเราเจอตั้งนานแล้ว No babe ไม่ต้องเครียดนะ I'm with Bomb on this one be stressed about it but do something ยิ้มหน่อยนะยิ้มหน่อยกูยิงยิงได้ให้กูทำอย่างนี้ใช่ไหมยิ้มหน่อยยิ้ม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 หน่อยโอ้ย
พึ่งเชียร์ยิ้มหน่อยคุณหนึ่งครับผมอายคนอื่นเขาคนเยอะแยะ Are there? มีคนเลย Me neither ในสายตากูอะก็มีแค่มึงคนเดียวนะ Oh you stop thatคุณหนึ่งไปหัดเล่นมุกแบบนี้มาจากไหน You like it ก็จากแฟนกูไงโอ้ยเขินเขินไปเที่ยวดีกว่าไปผมว่าเราอย่าใช้เงินเยอะดีกว่านะครับไม่รู้ต้องอยู่นี่อีกนานแค่ไหนอ่ะประหยัดหน่อยก็ดีนะครับไม่ต้องห่วง You guys should be on the move by now ไปไม่เคยโดนเสียเปย์ดิReally, y'all. กูคิดไว้แล้วถ้าเงินหมดนะ Save your money for paying for hotel rooms because that's I want to shake them. I love this, but it's dangerous. ทำยังไงครับก็รอแม่ฟื้นอ่ะเดี๋ยวให้เขาจัดการ Again, how does he know that she's in a coma? กูจะเปิด guest house. Is it because she didn't try to contact him? ชวนมึงมาทำด้วยทำด้วยกันสองคนกูอยากจะเริ่มต้นใหม่อ่ะสร้างอะไรที่เป็นของเราอู้คุณหนึ่งครับแต่สุดท้ายแล้วก็ต้องใช้เงินคุณหนึ่งนะครับผมว่านะเราผมทำงานเก็บเงินเองดีกว่าเราค่อยมาร่วมหุ้นกับคุณหนึ่งผมไม่อยากเอาเปรียบคุณหนึ่งครับมึงเอาเปรียบเลยมึงเอาเปรียบกูเยอะๆเลย Oh my god คุณหนึ่งครับ Stop it Stop it ก็ถ้ามึงไม่เอาเปรียบกูอ่ะกูก็จะเอาเปรียบมึงนะ You can go brand a hand ครับไอ้คนหนึ่งเขาคนหนึ่ง It's not it's cute as fuck มีตังค์แล้วใช้ใหญ่เลยนะเดี๋ยวถ้ามึงรอไม่มีอย่างกูเนี่ยมึงจะรู้สึกคนหนึ่งนะแม่แต่เขาไม่ฟังแต่อย่างนี้หนึ่งเนี่ยคงไม่ต้องกังวลอะไรหรอกมั้งมีเงินใช้สบายไปตลอดชาติ Yes he should be worried about the fact that his credit card can be tracked I am so แฟนอะไรแม่พอเลย Come on เดี๋ยวขอไปเก็บก่อนหูแดงแล้วนั่นOh my god เป็นไรอ่ะปวดหลังเหรอเปล่าครับเราเป็นไรขั้นเหรอให้กูเกาให้ไหมไม่ได้เป็นไรครับคนหนึ่ง มึงกำลังทำตัวแปลกๆมึงมีความลับกับกูแน่นอน ผมไม่กล้ามีความลับกับคนหนึ่งหรอครับหรอ You don't Are you sure ดีกว่าสายตามึงฟ้องนะไม่ได้มีอะไรจริงๆครับเหรอแต่กูรู้นะ Be honest ทีหลังจับหลังสักขนาดนั้นนะเปิดมาให้ดูเดี๋ยวนี้ Oh it's probably tender still like be careful คุณครับโอเคเดี๋ยวผมให้ดูก็ได้ครับ What does that sayเจ็บไหมอ่ะไม่เจ็บครับ That looks hella fake by the way but Is that his name? ผมอยากเก็บคุณหนึ่งไว้กับผมตลอดไปอ่ะครับ I told you not to get his name you fool What are you doing? นี่พอมึงจะโรแมนติกทีก็ไม่มีใครหยุดมึงได้เนาะคุณหนึ่งไม่ว่าผมนะครับไม่ว่าสิจะว่าทำไมอ่ะกูรู้สึกเป็นเกียรติด้วยซ้ำขอบคุณนะที่รักกูมากขนาดนี้ Again since this is a fictional work I'm going to support it but like don't do this in real life don't do this that is certain regret in the making like คุณหนึ่งครับมีของอย่างที่อยากให้คุณหนึ่งนะอะไร
นี่มึงเซอร์ไพรส์เยอะมึงทิ้งตัวไม่ทันแล้วนะ What does my mind I'll get help like the I'll fix it นี่ครับสร้อยข้อมือรูปพระอาทิตย์ผมเห็นที่ร้านที่เราสองคนไปด้วยกันมาครับผมยังจำเรื่องที่คุณหนึ่งเล่าให้ผมฟังได้นะครับเกี่ยวกับตำนานความรัก He was paying attention ทั้งสองคนที่เป็นลูกของพระอาทิตย์ที่อยู่มาวันหนึ่งก็ถูกพระเจ้าลงโทษด้วยการส่งสายฟ้าฟาดลงมา จนทำให้ร่างของเขาอะแยกออกจากกันแล้วก็ต้องตามหากันผมว่าสร้อยข้อมือเนี้ยก็เหมือนตัวแทนของเราทั้งสองคนนะครับที่ทำให้เราทั้งสองคนได้มาเจอกันจนกลายเป็นพระอาทิตย์เต็มดวง Bitch get out of here I don't like the clasp of the bracelet but everything else is pretty cute พระเจ้าจะไม่ลงโทษเราสองคนนะกูไม่อยากอยู่โดยที่ไม่มีมืออีกแล้วอะYall don't even want to call each other boyfriends in front of other people. Be like, oh, boyfriend, what boyfriend? And y'all be getting tattoos, giving each other gifts, saying you want to be with each other forever. Like, what gives? What gives? บ้านมึงมึงใหญ่มากอ่ะนี่ It is. มึงกับพ่อสองคนจริงเหรอเออดิโหไม่รู้จะใหญ่ไปทำไมโห Isn't that Sian's house?From a deal of 1,000 stars, I feel like it is. เอาจริงๆนะเว้ยถ้ากูซื้อคอนโดจริงๆอ่ะมึงมาอยู่กูได้นะ Essas gay tudo emocionada pelo amor de Deus. Para com isso. นี่ชวนไปอยู่ด้วยกันเหรออืมกูว่าข้ามขั้นไปเปล่า Many steps. ปกติแล้วเนี่ยคนที่เขาจะอยู่ด้วยกันอ่ะเขาก็ต้องเป็นแฟนก่อนไม่ใช่เหรอ Right.กูก็ชวนในฐานะเพื่อน sure sure Jan แต่ถ้ากูชวนในฐานะแฟนเนี่ยกูก็ชวนได้นะ oh my god someone stop these kids I swear ขอบใจได้ชวนกูนะอย่างน้อยกูจะได้สบายใจไงสมมุติว่าถ้ากูไม่สบายใจหรือว่าเครียดเนี่ยกูจะได้มาหามึงได้ไงเผื่อว่าสักวันนึงพ่อกูไล่ออกจากบ้านกูก็จะได้คิดถึงมึงเป็นคนแรกThat sucks เอาจริงนะเว้ยวันหนึ่งถ้ามึงหันมากูยังอยู่ตรงนี้เสมอโอเคทรงมาซึ้งอะไรล่ะทำตัวไม่ถูกก็ได้Okay, but like, what is going on with you two? Like, are you flirting? Really? Are you? What is this? What is going on here? I'm confusion. มึง โอ้ย พวกมึง ดูนี่แล้ว เกิดเรื่องใหญ่แล้วอ่ะ เนี่ย มึงดูที่พ่อมึงไอ้ปาล์ม ธุรกิจใหญ่ นางธัญญาเกียรติกูลเมธีพบผู้ต้องสงสัยเป็นนายชานนท์จันนาลอยคนขับรถที่เป็นคนใกล้ชิดซึ่งถูกตัดทอดว่าได้รับการว่าจ้างจากคู่แข่งนักธุรกิจที่เคยเช่าที่ดินเนื่องจากกดแค้นที่ถูกยกเลิกสัญญาจึงร่วมมือกับเพื่อนจัดฉากการลอบสังหารตอนนี้เจ้าหน้าที่กำลังเร่งสืบสวนหาหลักฐานคุณหนึ่งครับพ่อผมไม่มาทำแบบนี้แน่นอนอ่ะ He knows that คุณไม่ได้เชื่อข่าวใช่ไหมครับมึงไม่ต้องห่วงกูไม่เชื่อเขาทั้งปกป้องทั้งพ่อทั้งแม่กูลุงนนท์ไม่มีวันทำร้ายครอบครัวกูแน่นอน He really wouldn'tIf there's one person who wouldn't, it's your dad. ต้องเป็นอากิจแน่เลยอากิจเขามีเส้นสายใหญ่โตกับพวกตำรวจ Yep. มันต้องช่วยกันจัดฉากมึงไม่ต้องห่วงนะพ่อมึงจะต้องไม่ติดคุก Yeah, but what about you? That won't be safe for you there, right? มันถึงเวลาที่เราจะต้องไปจากที่นี่จริงๆแล้ววะ Yes, you must.It sucks. ทำไมเวลาที่กูมีความสุขอะมันสั้นจัง At least you got to be happy for a little bit. กูก็อยากกลับไปหาแม่นะอยากกลับไปช่วยลุงนนท์แต่กูก็กลัวว่าจะสูญเสียทุกอย่างที่มีที่นี่ Why would you lose it? Mom will be there with you. ไม่เป็นไรหรอกครับคุณหนึ่ง
ไม่ว่าจะอยู่ที่ไหนอ่ะผมก็จะอยู่ข้างคุณอย่างตลอดไปนะครับ What's going on มีอะไรป่ะกูไม่เล่นจะคุยกับมึง Why เรื่องอะไรอ่ะไปคุยข้างนอกไหมคุยอย่างนี้แหละเดี๋ยวคนอื่นได้ยินแล้วมึงจะเดือดร้อนนะ Why มึงพูดเชี่ยอะไรเนี่ยคืออะไรคนอื่นได้ยินแล้วกูเดือดร้อนก็เรื่องที่พ่อมึงไปสั่งฆ่าคนในบ้านในหนึ่งเดียวไง And how do you know that Excuse me ไว้มือปืนนี่จะไม่โอ้แน่ใจครับมันบอกกับตำรวจไปแล้วว่าไอ้ธานนท์คนขับรถของคุณธัญญาถูกจ้างวานนะครับแล้วเรื่องไอ้หนึ่งเดียวกับลูกกับชานนท์น่ะเป็นไงบ้างผมพอมีข้อมูลมาแล้วครับเดี๋ยวจะรีบส่งคนมาจัดการมึงไปตามหาพวกมันให้เจอนะอย่าให้ใครมาขัดขวางกูได้อีกเฮ้ยทำไรอ่ะ Oh shit he got caught eavesdropping ผมห้องน้ำครับที่นี่ไม่ใช่ห้องน้ำนี่มันห้องทำงานของสุภกิจเฮ้ยมีอะไรกันผมเห็นไอ้เด็กนี่มันมาแอบฟังครับครับมึงเป็นใครผมเป็นเพื่อนช็อปเปอร์ครับชื่อเบนครับพอดีว่าช็อปเปอร์ชวนมาเที่ยวบ้านครับเพื่อนช็อปเปอร์ครับไม่เคยเห็นหน้าเลยนะเมื่อก่อนเคยสนิทกันครับแล้วก็ห่างกันไปแล้วก็เพิ่งกลับมาคุยกันครับงั้นผมขอตัวก่อนนะครับ I don't think you should be having this conversation in the school bathroom กูแค่อยากรู้พวกที่ผ่านมาตลอดเนี่ยมึงรู้เรื่องชี้นี่ทั้งหมดเลยใช่ปะ I mean what could he have done though มึงบอกออกมาดิว่ามึงไม่รู้อะว่าพ่อมึงเป็นคนทำอะมึงบอกออกมาดิมึงแกล้งเป็นหวยหนึ่งเดียวมันอะ He wasn't he likes me ตัวของมึงเองอะรู้ว่าพ่อมึงอยู่เบื้องหลังเรื่องนี้ทั้งหมดอะมึงบอกออกมาดิวะ Dude กูรู้ you don't know shit มึงให้กูทำไงอะมึงให้กูไปแจ้งความแล้วส่งพ่อกูเข้าคุกเหรอกูพยายามแล้วเว้ยแต่เขาไม่เคยฟังกูเลยไงมึงให้กูทำไงอ่ะแล้วมึงก็ปล่อยพ่อมึงทำอย่างนี้เหรอ What can you do มึงคนเดียวเหรอต้องเป็นคนหยุดพ่อมึงแล้วถ้ามึงไม่ทำกูทำเอง You're very confident you're a high school kid like เบนกูไม่ได้ขู่กูเป็นห่วงมึงนะเว้ยมึงอย่าทำเป็นไม่รู้ว่ากูรู้สึกยังไงกับมึงได้ไหมกูขอร้องได้ไหมวะกูขอจัดการเรื่องนี้เองอะแล้วกูสัญญานะเว้ยว่ากูจะไม่ให้พ่อกูไปฆ่าใครอีกหมาคนหาใครอะรู้จักเด็กคนนี้ไหมหน้าไม่คุ้นนะไม่น่าใช่เด็กแถวเนี้ยก็อาจจะไม่เดียว never seen that before that picture that kid no โอ้ยแขกที่เนี่ยมีแต่แขกต่างชาติจีนเกาหลีญี่ปุ่น around the world คนไทยไม่ค่อยมีพักหรอกแน่ใจแน่ใจดิฉันว่าลองไปหาแถวแถวหาดอื่นดูอะที่มันมีพูลวิลล่าพวกวัยรุ่นมันชอบไปปาร์ตี้แถวนั้นเพื่อนมันจะอยู่ทางนั้นขอบใจWait until they're gone, gone. ไปเถอะอะไรแม่พวกไหนก็ไอ้พวกที่มันตามหาไอ้หนึ่งนี่ไงมาถามหาพวกมึงที่เนี่ยแต่กูโกหกแล้วก็ไล่พวกมันไปแล้วแต่กูว่าเดี๋ยวพวกมันต้องกลับมาอีกแน่แน่กูดีใจนะที่มึงกลับมาหากูอะให้กูได้ทำหน้าที่เป็นแม่สักสองสามอาทิตย์ก็ยังดีวะShe talks as if she was deprived of this by outside forces when she was the one who made that decision. I. กูไม่ได้ดูแลมึงเลย Okay. ไม่เป็นไรแม่ผมเข้าใจเดี๋ยวผมจะกลับมาหาแม่อีกนะ He's so understanding. He's so. I. Look, as long as they're happy, you know.I really like I don't
want it to sound like I am crapping on her or anything like that. Aww. I understand her reasons. I just think that once you have a kid, that's a whole other thing. Like, what did I fucking say? พวกมึงมากันอีกทำไมกูบอกแล้วไงว่ากูไม่รู้จักเจ๊ใจเย็นๆมึงเป็นใครวะมาสั่งกูอะผัวกูยังไม่ฟังเลยว่ามึงออกไปดีกว่ามึงออกไปเดี๋ยวนี้เลยนะออกไปออกไป shoot them on the ออกไปshit แม่พี่ปั๊มหนีไป you wrong lady no don't kill her please.คุณหนึ่งรอนี่นะครับแม่ Do not kill this woman แม่ She's not dead. She can't be dead. Call an ambulance. Call a freaking ambulance. แม่ You didn't just kill her, Pinjojo.Why? Shut up, Lane! Oh my god! Oh no! คุณหนึ่งครับเราไปกันเถอะครับ Call an ambulance. แม่แหม่มตายแล้วครับ She is? เดี๋ยวพวกมันกลับมาอีกไปครับWhat? Oh no! Fucking hell. Why do I get attached? I should have known better. You can't stop though. Gotta keep running. What are you doing? You're here. Away! Get away from me!Ooh, shoot. Oh gosh. Sorry. Okay, it's okay, like... Please, I'm sorry. Please, I'm sorry. I told you, right? Everything is because of me. If you don't take me to here, if you don't protect me, my mother will not die.Okay, but why are you yelling at him? His mother just died. มันพอแล้วปาล์มกลัวมึงอยู่ด้วยกันไม่ได้กูจะกลับกรุงเทพผมไม่ให้คนหนึ่งไปไหนทั้งนั้นอ่ะคนหนึ่งไม่ได้ทำอะไรผิดสักหน่อยแล้วมึงจะล้างกูทำไมอ่ะมึงไม่เห็นเหรอว่าเราสองคนเป็นไปไม่ได้พูดงี้ได้ไงอ่ะที่คนหนึ่งเคยบอกรักผมเนี้ยเป็นเรื่องโกหกเหรอเออใช่กูโกหกกูไม่ได้รักมึง What the fuck กูแค่หลอกมึงรักกูไปงั้นแหละThat's not true, and you know it. ว่าเราสองคนจะอยู่ด้วยกันได้เราสองคนเป็นคนละชั้นคนละโลกคนละสังคมคนอย่างมึงไม่มีทางทำให้กูมีความสุขได้หรอกถึงแม้ไม่มีคนมาฆ่ากูนะเราสองคนก็ไม่ได้ His mom just died. You have to trample on his heart like that. Stop it. Stop it. I know you're trying.To do the right thing here, or what you think is the right thing, but don't be stupid. คุณยังจะทิ้งผมไปนะครับ
How can you leave him like that? You can't. ส่วนใหญ่แขกที่มาพักที่เนี่ยเป็นพวกทำงานคืนไม่ก็ฝรั่งที่เอาพวกผู้หญิงมานอนแล้วนี่น้องสองคนมาจากไหนกันนะทำไมมาพักโรงแรมพี่ได้ดูท่าทางไม่ใช่แนวเลย Do they have to tell you that in order to stay there? พอดีพวกผมสองคนมาเที่ยวครับโรงแรมที่จองไว้โดนแคนเซิลก็เลยหาที่ใกล้ถามจริงมาเช่าห้องทำอะไรกันเปล่าหรือว่าหนีอะไรกันมาAgain, is this necessary information? พี่ไม่ว่าอะไรหรอกถ้าอยากได้อะไรบอกพี่ได้เลยพี่มีของพิเศษเยอะเอาเป็นว่าถ้าพวกผมอยากได้อะไรเดี๋ยวผมโทรไปล็อบบี้แล้วกันได้ Thanks, bye, man. Bye. ไหวไหมไหวครับแฝงน้ำเถอะเผื่อมันจะทำให้มึงรู้สึกดีขึ้นไม่เป็นไรครับคุณหนึ่งไปอาบก่อนก็ได้เดี๋ยวผมว่าจะโทรสั่งเบียร์ขึ้นมากินสักหน่อยคุณหนึ่งจะเอาอะไรไหมครับใจจริงกูไม่อยากให้มึงกินเหล้ากินเบียร์แต่ถ้ามันจะทำให้มึงลืมทำให้มึงหลับเอาเลยเดี๋ยวกูอยู่เป็นเพื่อนกูขอโทษนะกูกินด้วยไม่ได้เดี๋ยวเป็นภาระมึงอีกพี่สไตร์ไปอาบน้ำเถอะไปแช่น้ำมันช่วยจริงๆเชื่อกูเดี๋ยวกูสั่งเบียร์ให้ครับI wish he would apologize for what he said, though. Those were harsh words. I know he meant well, but that was not okay. ชีวิตคนเรามันไม่ได้มีแค่ความรักนะมันไม่ใช่แค่แบบได้กันเป็นผัวเป็นเมียแล้วมันก็จบแล้วยังไงมึงรักไอ้หนึ่งเหมือนปะพวกมึงดูแลกันดีๆนะแล้วถ้าไม่รู้จะไปไหนมึงมาที่นี่ supportive of them ของกูอ่ะยังยินดีต้อนรับพวกมึงเสมอ Oh god ตังทอนแป๊บนะไม่ต้องทอนก็ได้ฮะโอ้ยยอดเลยว่ะแล้วสรุปไงเนี่ยจัดปาร์ตี้กันป่ะนิดหน่อยครับเฮ้ยไม่ต้องปิดพี่ปาร์ตี้ได้ตามใจเลยอยากได้อะไรก็บอกพี่มาพี่หาให้ได้หมด I don't trust this guy he's starting to creep me out a bit เอาป่ะ Okay All right no you can go sir we're good งั้นพี่หาอะไรให้ผมได้ป่ะWhat โอ้แค่นี้สบายมากจัดไปมึงเคยคิดไหมว่าถ้าชีวิตเนี้ย Slow down honey An ocean A cave A dream that no one could save A shelterA whole act, a light that dark. The OST for this show, though, is so good. Grab my hand. Everything is great inside this narrow maze. What's happening?Now grab my hand. Monster rain and
Tell me what's the plan. ปาล์มมึงเคยคิดไหมว่าถ้าชีวิตเนี้ยมึงไม่เจอครูมันจะเป็นยังไงวะผมก็คงล่องเลยในทะเลที่ไหนสักแห่งจับปลาไปวันๆแต่ชีวิตผมคงจะน่าเบื่อมากผมว่าดีแล้วที่ผมได้มาเจอคนหนึ่งแต่กูคิดออกนะแล้วกูว่าชีวิตมึงน่าจะมีความสุขกว่านี้Removing yourself from his life now is not going to do any good. อาจจะเป็นนักกีฬาอาจจะเจอผู้หญิงคนหนึ่งตกลงว่าคือเขาเป็นแฟนเขาพาเขามาเที่ยวทะเลบอกรักเขาผ่านไปหลายปีมึงก็อาจจะมีครอบครัวมีลูกแต่ที่พูดมาทั้งหมดเนี่ยผมก็ต้องกับคนหนึ่งได้นี่ครับ Yes, exactly. Poor baby. ชีวิตกูอะมีคนสำคัญอยู่แค่ไม่กี่คนเองนะป้าแม่เราก็มึง It's not listening กูไม่ได้กูไม่อยากเสียใครไปเลยนะกูรักมึงอะป้าDid you drug him? And you're leaving him? I think that's what he's doing. Damn it! Don't do that. พี่หายานอนหลับให้ผมหน่อยดิ Yeah. Fuck.Don't do that. That's not gonna solve things. He's gonna wake up in a strange place all alone. Then he's gonna remember that his mom just died. And his boyfriend, who he loves very much and is supposed to protect, is gone. Okay, he left a note, but still.I'm pissed. Don't do that. He didn't even get to hear the last part of the speech. He fell asleep before. ถึงปาล์มจดหมายนี้คือคำสั่งกูขอสั่งในฐานะเจ้านายให้มึงปฏิบัติตาม Yeah, right.ขอบคุณมากสำหรับทุกสิ่งทุกอย่างที่ผ่านมาที่มึงทำให้กูและครอบครัวไม่ว่าในอดีตครอบครัวกูจะเคยช่วยเหลือครอบครัวมึงไว้ยังไงบ้างแต่กูถือว่าสิ่งที่ครอบครัวมึงตอบแทนให้ครอบครัวกูมันมากพอที่จะชดเชยทุกสิ่งทุกอย่างแล้วนะปัญหาของกูจะเป็นแบบนี้ไปตลอดชีวิตมึงกับพ่อมึงไม่สามารถแก้ไขอะไรได้หรอกนี่คือสิ่งที่กูกับแม่ต้องสะสางกันเองขอให้มึงยอมรับในการตัดสินใจของกูนะ That doesn't mean that he can't help. Like, why do people insist on doing things on their own? Ask for help, man. Accept help. กูหวังว่ามึงจะไปเริ่มต้นชีวิตใหม่กับใครที่สามารถรักมึงได้จริงๆหากวันหนึ่งเรื่องทุกอย่างจบสิ้นหมดแล้วและกูยังมีชีวิตอยู่กูยังรอคอยที่จะพบกับคนที่มึงรักนะและอวยพรให้มึงมีความสุขและมีครอบครัวที่ดี Fuck that. He doesn't want any of that. He wants you. เป็นของเราคุณจะเก็บรักษาเป็นความลับไ
ไม่ทำให้มึงลำบากในอนาคตแน่นอน จากกูคุณหนูที่ไม่ค่อยมีเพื่อน Stop self-sacrificing when the other person doesn't want it likeYou're being very stupid in assuming that he will just accept this. He knows where you live, okay? Like... Ooh. Okay. We can cry and be strong at the same time. Tears are not a sign of weakness. Bridge! That's... yes.Absolutely. เฮ้ยหนึ่งเป็นไงบ้างวะกูยังไม่ตายมึงดีใจด้วยที่เจอกูอ่ะกูนึกว่ามึงจะผิดหวังซะอีกหลังจากนี้ไม่ต้องมาทำงานที่โรงแรมแล้วก็ได้นะครับเดี๋ยวผมจะมาดูแลทุกอย่างเองจนกว่าแม่จะฟื้นผมรู้นะว่าลุงโดนใส่ร้ายอ่ะแล้วไอ้ปาล์มล่ะครับไอ้ปาล์มมันอยู่ไหนทำไมไม่มาดูแลคุณหนึ่งครับตอนนี้ผมสั่งให้ปาล์มซ่อนตัวครับตำรวจอ่ะเขากำลังตามล่าปาล์มเหมือนกันปาล์มIt's not him. Y'all, this is not what I signed up for. I knew the angst was coming, but this... No, take it back. I don't want it. Come on. That is so... I am so mad right now. Why would he do this? I mean, I guess he tried to get Palm to leave him by using harsh words, and that didn't work, so he went to the next logical step.Obviously, which is to drug him and leave. Like, I get that he wants to protect Palm. I feel like, yes, he has some self-esteem issues that he's got to deal with because he thinks that he's not good enough and, you know, he only attracts bad things. And on the one hand, you could say that's partially true.But that's not Nung's fault, like, it has to do with what his family does as a business, and so, like, it is kind of dangerous to be involved with them in the first place, but, like, Nung himself, he's not, like, he deserves to have this, like, he deserves to have the happiness he always dreamed of. He deserves to have love, and...The person he loves wants him, so, like, why would he do this? Stop! I hate it here. And poor Palm, he's gone through so much in such a short period of time. Like, I really did not think his mom was in any danger of dying. Like, it didn't even cross my mind that she could be killed. Why did he kill her? Like...Yes, she is not the most amazing parent in the world, if you consider the fact that she left him and never looked back, basically. But, like, the time he was with her, the time he spent with her, she did everything she could to be supportive and be, like, good to him. She didn't deserve to die, man. I wonder if Chopper will openly oppose his dad, like...He will turn against his dad because it's obvious that he is not okay with what his dad is doing. Like, he doesn't like it at all. He doesn't support it, but he is still just a kid. And so I'm wondering what he could possibly do in order to stop his dad. Once Nung goes back, he does have the senior role in the company or whatever. So he does have power.He'll just need to know how to use it. Let's see, right? Anyway, if you guys have enjoyed this reaction, please leave me a like, leave me a comment telling me your thoughts, and hopefully I will see you guys again in the next one. Bye.